一人有福，牽帶滿屋。一人有福，牽帶滿屋。向榮，你實在還了不起哦！這擺得著恁多个獎學金，摎佢全部捐出來，獻予需要幫助个人。 無麼个啦，阿公講，人愛多做好事，毋單淨對自家好，乜對別人好。 係啊，客家老古人言就有講：「一人有福，牽帶滿屋。」相信你歸家人都會平安又幸福。這下𠊎俚就來再唸一遍：一人有福，牽帶滿屋。